మంచిర్యాల జిల్లా లక్షెట్టిపేటలో దొంగ నోట్ల వ్యవహారం కలకలం రేపింది. ఓ సూపర్ మార్కెట్లో వచ్చిన నకిలీ నోటుపై కుపిలాగితే కొంతకాలంగా ఈ ప్రాంతంలో జరుగుతున్న దొంగ నోట్ల దందా గుట్టురట్టయినట్టు సమాచారం. లక్షెట్టిపేటలోని ఓ సూపర్ మార్కెట్లో 500 నోట్ల వ్యవహారంతో పాటు గతంలో ఈ ప్రాంతాల్లో నకిలీ నోట్లు చెలామణి అవుతున్నట్లు పక్కా సమాచారం మేరకు పోలీసులు దర్యాప్తు వేగవంతం చేశారు. ఇతర ప్రాంతాల నుండి పెద్ద మొత్తంలో నకిలీ కరెన్సీ తీసుకువచ్చి ముఠా లక్షెట్టిపేట కేంద్రంగా చుట్టుపక్కల ప్రాంతాల్లోకి నకిలీ నోట్లు చెలామణి చేస్తున్నారనే సమాచారంతో పోలీసులు కొంతమంది అనుమానితులను అదుపులోకి తీసుకుని విచారిస్తున్నట్లు తెలిసిందే. నకిలీ నోట్లు మార్కెట్లోకి రావటం ఏది అసలు తెలియక ప్రజలు ఆందోళన చెందుతున్నారు.